너희들은 내가 상대해줄게. 이유가 뭐야? 왜 늘 그렇게 웃고 있지? 넌 항상 눈에 거슬렸어! 뭘 어쩌겠다고? 그게 무슨 뜻이야? 어디서 그런 힘이 나오는 거지? 가긴 어딜 가? 날 이기기 전까진 못 갈걸? 이젠 좀 알았으려나? 너의 힘으로는 우리를 이기지 못해. 절대로 말이야. 네가 아무리 발버둥 쳐도 날 이길 수 없다는 걸 알고 있을 텐데.